안녕하세요. 안녕하세요. 무천입니다. 이번 시간에는, 가래 때문에 기침하는 경우. 목에서 그르렁그르렁 소리가 나면서, 가래 때문에 기침을 하는 경우가 있습니다. 전철 타다 보면은 노인네들이 그래요. 실제로, 뭐, 감기에 걸리지 않았는데도, 이 가래 때문에 목에, 치밀어 올라와가지고선, 기침을 하는 경우가 있어요. 이런 경우에는 어떻게 하느냐? 꼭 권장하는 상황은 아니지만 우리는 면봉이라는 게 있습니다. 면봉지압을 하면 돼요. 원래는 부항을 떠야 되는데 부항 뜨기가 곤란하잖아요. 그러니까 면봉으로 하면 됩니다. 다리 이 정강이 뼈죠. 정강이 뼈 한가운데쯤이라고 생각되는 부위에 요게 바깥에 뼈가 있어요. 그쪽으로 나가서 면봉지압을 세게 하는 거죠. 아플 정도로 굉장히 아프게 해야 돼요. 자, 이렇게 하고 반창고를 붙이면 됩니다. 이렇게 하시면 가래 때문에 하는 기침, 뭐 감기 걸리지도 않았고 목에 이상이 있지도 않은데 입이 마르거나 그러지도 않은데 기침하는 경우, 쉽게 얘기해서 가래가 치받아 올라서 기침을 하는 경우, 전철 타고 다니다 보면 그런 분들 많아요. 뭐 시골 버스 같은 것도 보면은 기침을 참지 못하는 사람들 있죠. 이제 이런 분들은 그렇게 하시면 됩니다. 자, 해보세요. 감사합니다.